ป๊าป๊าทำได้แล้วอะ โอ้ ย ได้แล้ว นี่แบบนี้เลยนะ สุดยอด ลองมาวางไว้บนนิ้วตัวเองสิ โอ้โห เก่งมากเลย ได้ไหม ได้ไหม ตรงกลางนะ ตรงกลางนะ เอ้ย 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 ว้าว ถ้าคุณลูกคนไหนที่ทำได้แล้ว กลับไปสอนคุณพ่อแม่เล่นด้วยนะ เดี๋ยวนี้เก่งไหม เราฝึกหน่อยนะ หนูลองดูสิลูก หนูหันไปทางนู้นสิลูก ดูสิ นี่ฮะ หนึ่ง อ๋อ มันคนละด้านลูก หนูต้องจับอีกด้านหนึ่ง จับไม้อีกด้านหนึ่ง อันนี้ด้านแหลม เอามันเหมือนกันเลย เอาอันนี้ เอาอันนี้ก็ได้ จับไม้ เอาสีดำนะ โอเค วางไว้ตรงนี้นะ อย่างนี้นะ โอ้ ตัวนี้ อุ๊ย ไปแล้ว ส่งให้เพื่อน ส่งต่อให้เพื่อนได้นะ ส่งต่อให้เพื่อนได้ ถือไม้ ถือไม้ไว้ ถือไม้ โอ้โห โอเคลูก มา